បាទថ្ងៃនេះខ្ញុំបាទនឹងធ្វើពិធីទឹកមូលមួយបានជួបជុំលោកសុរឿននៅកាណាដាហើយនឹងលោកកឹមចន្ទវង្សនៅសហរដ្ឋអាមេរិកឥឡូវលោកទាំងពីរនៅលើខ្សែទូរស័ព្ទហើយបាទទីមួយខ្ញុំសូមជម្រាបសួរលោកកឹមចន្ទវង្សបាទជម្រាបសួរខ្ញុំកឹមចន្ទវង្សអតិថិជនចាស់ប៉ុនណែដើម្បីទៅប្រឹងប្រែងសន្តិភាពអំពីអបារីអំពីកម្ពុជាជាតាអាមេរិកហើយថាច្បាស់តតាដែលខ្ញុំនិយាយដល់ប្រិមិត្តទាំងអស់ដែលបានស្ដាប់ជួបខ្មែរបើជួបមកពិភពលោកនឹងហើយខ្ញុំគោរពថ្ងៃនេះខ្ញុំមានកិត្តិយសបានជួបជាមួយនឹងលោកទាំងពីរហើយនឹងធ្វើកិច្ចសន្ទនាអំពីការធ្វើញាក់ដើម្បីអញ្ចឹងទៅអង្គការសហគមន៍ជាតិឲ្យជួយអំពីប្រទេសខ្មែរយើងបាទសូមអរគុណលោកទី2គឺលោកសុរឿនចាប់ថ្ងៃរស់នៅប្រទេសកាណាដាបាទសូមជម្រាបសួរលោកសុរឿនបាទបាទជម្រាបសួរលោកទាំងពីរខ្ញុំបាទសុរឿនពីប្រទេសកាណាដាដែលជាតំណាងឲ្យប្រព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសអំពីកម្ពុជាបាទដោយលោកចន្ទវងបានជម្រាបហើយថ្ងៃនេះយើងមានកិត្តិយសនឹងលើកឡើងអំពីបញ្ហាដែលយើងត្រូវអនុវត្តអំពីស្រុកទេសរបស់យើងគឺយើងត្រូវធ្វើញាត់មួយដើម្បីឲ្យអង្គការសហជីវជាតិនិងប្រទេសរាជអាតលេខៃដែលមានតារាប្រទេសដែលទាំង19ហើយនឹងអង្គការសហជីវជាតិទាំងឲ្យជួយខ្មែរឡើងវិញឲ្យជួយសាររើឡើងវិញដូច្នេះហើយខ្ញុំសូមគោរពដល់បងប្អូនជនជាតិខ្មែរក្នុងនិងខ្មែរក្រៅប្រទេសបាទដែលធ្លាប់ស្ដាប់វិទ្យុខ្មែរពិភពលោកបាទសូមអរគុណសូមអរគុណលោកសុរិនបាទខ្ញុំចង់ជម្រាបសួរលោកទាំងពីរបាទទី1ខ្ញុំចង់ថាសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសដើម្បីកម្ពុជានឹងគឺថាខ្ញុំចង់សួរលោកទាំងពីរថាតើយើងធ្វើយ៉ាងណាដើម្បីប្តឹងទៅអង្គការសហប្រជាជាតិឲ្យអង្គការសហប្រជាជាតិនឹងគាត់ជំរុញឬគាត់ចូលទៅជួយដោះស្រាយរៀបចំកម្ពុជាយើងសារជាថ្មីពីព្រោះយើងដឹងហើយទាំងអស់គ្នាថានៅប្រទេសកម្ពុជាមានប្រទេសវៀតណាមប្រទេសយួនហ្នឹងគាត់កំពុងតែឈ្លានពានបាទយើងថាឈ្លានពានហើយបាទកំពុងតែឈ្លានពានដោយសន្តិវិធីដោយស្ងាត់នៅដោយប្រយោលយ៉ាងណាមិញយើងដឹងទាំងអស់គ្នាហើយដូច្នេះឥឡូវហ្នឹងយើងមានការប្រទូប្រត្រាស់យ៉ាងខ្លាំងតើលោកលោកប្រធានលោកអគ្គលេខាធិការយល់ឃើញយ៉ាងម៉េចដែលលោករៀបចំធ្វើសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសកម្ពុជានឹងតើលោកយល់យ៉ាងណានឹងធ្វើឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរនឹងគាត់ជ្រាបផងគាត់យល់ផងស្រួលនៅក្នុងការធ្វើការតទៅទៀតបាទសូមជួយលោកកឹមចន្ទវង្សណាខ្ញុំកឹមចន្ទវង្សសូមជម្រាបសួរហើយឥឡូវនេះយើងបានផ្សាយពីថ្ងៃសៅរ៍និងថ្ងៃអាទិត្យនេះគឺយើងធ្វើញ៉ាក់ទៅដើម្បីទៅអង្គការសហប្រជាជាតិនិងទៅប្រទេសអាមេរិកទាំងអស់គឺយើងមិនទទួលស្គាល់ការបោះបង្គោលព្រំដែនរវាងខ្មែរហើយនិងវៀតណាមជាពេលទីទេនៅណែនតែមានអង្គការសហជីវជាតិឬអង្គការឯករាជ្យណាមួយទៅជួយត្រួតពិនិត្យអានឹងបានយើងទទួលស្គាល់ហ្នឹងហើយហើយទីទីនេះយើងធ្វើអំពីការរំលោភសិទ្ធិមនុស្សទីមនុស្សយន្តវិធីទីទីហើយយុទ្ធវិធីទី3គឺយើងនឹងបណ្ដឹងទៅអង្គការសហជីវជាតិដែរឲ្យលោកយុតិធម៌ដល់មន្ត្រីការងារហើយយុទ្ធវិធីទី4គឺយើងគាំទ្រលោកលោកវិមតន្សាហើយនឹងរ៉ូជើរឆាតរ៉ូជើររីឆាតរ៉ូជើរអំពី ICT ហ្នឹងហើយក្នុងរយៈពេលថ្ងៃនេះគឺយើងបានសមាជិកដែលចុះហត្ថលេខាហ្នឹងគឺមកពីខាងអូស្ត្រាលីអង់គ្លេសចំនួន30
ยหนึ่งสารธรรมฤกษ์ตามสปีเนี่ยไอ้เมียนต่างตกมาไอ้นี่ก็เข้าเมาได้ก็เข้าเมาคือหลวงไตรมโรให้หนึ่งหลวงหลวงต่อก็ดูก็เมียนไปละปนก็บานเคยหายแล้วตามเฟซบุ๊กนี้ก็ดูตาตาอ้อยก็ตัวอย่างไม่ปิดโรคก็อัดเมียนเป็นเธอท้องหิ้งกบาลเกียรติตะก็ขาดสมอ่อยมืออะไรหนักหนึ่งดองเตี้ยเต้ารู้ย้ายโยกระตักต่อนั้นจะเจตตามหนึ่งเต้าเกียรติตาขมายหรือกบาลเกียรติตาองเล่นหนึ่งตาขมายกบาลตาขายหนักเต้ารู้ย้ายกูตารางตามหนึ่งเต้านั่นไงจะเจตตามนั้นรู้ย้ายกูตารางเต้าเมียนเลยเรียนเมียนชั่วเมียนหัดเลยคาตีกรงประเทศไทยหนึ่งตุลาตัดหรือก็อีเมลนั่งกันนะก็ตัวตาหนึ่งมุ้ยหนึ่งมุ้ยยกหัดเลยคาหายนั่งไงบานมันตอนปิงกระดอยหรือก็โรเนจคางแต่จะหัดเลยคานบานจำนวนปิงกระกรันหายอย่างแบบใบแหน่นั้นเอากระดักจะเลยแข่งเต้ารุ่ยหายทอดยศตุลตานุทอดเต้าทอดรุ่ยหายหามาตามเตลโกนย่อมกำจันวงทูโอติกสวรรค์วันซีทูโรเอสตรีหรือก็ปีโรตัมมุ้ยตุ่มเปิลมุ้ยใบมาใช้แตกกับใบไอกระดาษเปิลนิ่งกระดาษตุ่มตะเจ้าแต่ใบเกียร์ตันตอกบอกล้วนพอมไอ้เตนาญามาหายก็เอาลูกพักเอกโฟนึงเต๋อดำไปกับอ่อยเมียนสันต์ต่อเราบอกเหมือนพอมยังไงนั่นคือใครยืนตามจันทร์ตามนั่นนะเอาคนลูกคนจันทร์ต้องการลูกทางแคนาดาลูกดำนางเอาสมปองเข้ามาดำไปเก็บเปลี่ยนสันติเพียรปารีสกัมพูชีนั้นตาโลกยุ่งเคยยังไม่ดำไปเอาบองปูปิจิตรอดยังสู้รบขนองกาเจ้าอัตลิกาให้โลกสมจุมเรียบแต่ดาวบองปูพร้อมท่ายังทัวนี้ดำไปดังเตอองกาทัดจิตเอากดโจมกจุยเกี่ยมมนุษย์ติใบนะโจมกจุยตีแผ่นกาสับไงในขนองปฏิกรรมเกี่ยงนั้นกลุ่มใดนั้นประคับประจิงประโจนั้นจะตามเปิดจัดแต่อัดบานสลบสู้นี้ให้ก็มันบานเตาเตาตามได้แผ่นตีโกกาเราบอกเยอะแต่ประมาณนู่นเต็มนะหายตัวชนะแต่ลูกเสริมลูกเมียนอยู่บอลไอ้หนึ่งดูอยู่บอลจมูกลูกกำจันดุ้งนำใบเอาบอลโอปิจิตรอดยืนกดสู้ในขนมกาเพื่อนยักษ์ยาตื่นบ่าสมเชิญมาบาร์ออกคนละลูกจักราบาร์ไม้หนึ่งลูกจันบุ้งขนมเฟรนี่ได้ยมเคลียร์ดอกกานี่สมจมเรียกก็โดยเจียจูนดำนังดาวบองโอนจูนเจียขมายขนองหนังกราวประเทศอังปีโกดำนองระบายเยอะไม่เจียบันทันโดยเจียโลกกำจันวงโลกบานจุ่มเรียบบองโอนท้ายใหม่ๆอังปีเรื่องโกดำนองระบายกับปะคือก่อสมปองขมายดำใบเกจปรองเปลี่ยนสันเปียปารีสอังปีกัมพูชีนี่คือเรื่องเมียนการกาตุกเหมือนตกเย็บมาในทางจุ่มตัวหนึ่งตรงเปิดแต่รัฐบาลบาลนึงประเทศเจ็ดค้างโดยเฉพาะประเทศเวียดนามได้กระปงแต่โรงเรียนตุนเตรียนมาเลยตัดใดกรรมปุจิปูนักเก็บตัดใดไอ้กับไงนั่งมันเชียร์ไปยาวเทปตามตัวขนาดที่ยมนั่งคือโจตั้งครูนตั้งไอ้มอตั้งออกแต่มาดับออกบาดไปเรื่องโปร่งได้เนาะก็เยื่อเคืองช้าเยียนกาลงขัดบังขัดโจไอ้ปุจิปูรัตก็โจมาการแต่จะเอาก็แต่ไปเกี่ยวประวัติผู้นิคมยวนในข้อสบับโจมาปฏิกรรมไปเกี่ยวนั่นคือกลายเป็นเต้นโดยในกฎบ่มนองระบบสมควรขมายดับใบเกจจอมเปลี่ยนการระเบียบฝ่ายเรียนปฏิกรรมไปเกี่ยวนั่นคือยึดจับอ่างตีมวยคือจังไอเกจจอมเปลี่ยนมาเพย์ใบกลายขนาดมาปอนผมรอยการสมวยนั่นคือออมเงินการกรุบอังปีก็เพื่อที่ต้องเอาเชื่อไปใช้ก็ทำอีบ้างได้ดักนอมปฏิกรรมปฏิเสธไงไออันปีเรื่องกูการบัชนาอันปีเรื่องปรุงได้อันปีการกรุบสติมนุษย์
ការមានការគោរពសិទ្ធិបញ្ចេញមតិនិងការធ្វើកិច្ចកម្មការកាប់សម្លាប់ក្រៅប្រព័ន្ធច្បាប់បាទដូច្នេះហើយគឺមានបញ្ហាដែលយើងកំពុងតែប្រឈមច្រើនដូច្នេះខ្ញុំសូមអំពាវនាវឲ្យបងប្អូនជួយលើកជាតិទាំងអស់បាទនៅទាំងក្នុងទាំងក្រៅប្រទេសសូមជ្រាបថាប្រព័ន្ធខ្មែរ3កិច្ចប្រពរៀង23ដុល្លារបន្តសន្តិភាពប៉ារីសយើងមាននៅក្នុង Facebook ដែលយើងបានតបផ្សាយយើងមានទាំងញ៉ាត់យើងមានទាំងកដាស់ដើម្បីបំពេញចូលជាសមាជិកបាទដូចជាលោកច័ន្ទវងបានជម្រាបជូនមិញមិញហ្នឹងគឺក្នុងការបំពេញកដាស់ឬក៏បំពេញតារាងក្នុងឈ្មោះឧទាហរណ៍ថាតារាងហ្នឹងវាមានឈ្មោះ10អ្នកនៅក្នុងហ្នឹងខ្ញុំចង់ឲ្យបងប្អូនដែលមានទាំងអ៊ីនធឺណិតមានទាំងកុំព្យូទ័រ laptop ឬក៏ desktop ហ្នឹងបើមាន printer យើងអាច print ចេញមកយើងបំពេញចែកគ្នាបំពេញហើយបោះពុកបំបែកជាក្រៅទំព័រហើយចែកគ្នាបំពេញកដាស់ហ្នឹងហើយផ្ញើមកវិញតាម email ក៏បានមកតាមថតហើយផ្ញើមកតាម Facebook ក៏បានដោយលោកកឹមច័ន្ទវងបានជម្រាបមិញមិញអញ្ចឹងថតហើយយើងកពិចកដាស់នឹងចោលដុតចោលដើម្បីជាការទទួលកុំឲ្យវាមានបញ្ហាពីព្រោះអីគឺពួកបីសាជារាជទូតហ្នឹងគេតែងតាមព្យាបាទយើងជានិច្ចនៅពេលដែលយើងមានការទៀមទាតវ៉ាក្នុងបកការណាមួយក្នុងរឿងណាមួយដើម្បីទេជាតិយើងហ្នឹងដូច្នេះហើយបងប្អូនបានយល់ហើយមិនពិបាកទេហើយបងប្អូនដែលអត់មាន printer អត់មានឧបករណ៍អ្វីទាំងអស់មានតែ Facebook ណាបងប្អូនអាចមើលទៅក្នុងតារាងហ្នឹងដោយលោកច័ន្ទវងបានជម្រាបមិញមិញចឹងយើងផ្ទៀងតើគេត្រូវការអីខ្លះឈ្មោះណាថ្ងៃខែកំណើតឆ្នាំកើតទីកន្លែងជ្រកនៅហើយនឹងហត្ថលេខាលេខទូរស័ព្ទបាទហើយធ្វើហើយហ្នឹងគឺយើងថតហើយក៏ផ្ញើតាម Facebook មកតាមការតាម message ហ្នឹងគឺ message ហ្នឹងគឺចូលផ្ទាល់ទេអត់មានចូលទៅជាសាធារណៈទេគឺថាចូលផ្ទាល់បើថាផ្ញើមកលោកច័ន្ទវងនៅអាមេរិកហ្នឹងគឺចូលទៅលោកច័ន្ទវងបើថាផ្ញើមកកាណាដាហ្នឹងគឺចូលមកកាណាដាហើយបាទដូច្នេះ Facebook ហ្នឹងគឺមាន2ដូច្នេះហើយសូមបងប្អូនជ្រាបហើយយើងជួយចែករំលែកជួយ share នៅពេលដែលឃើញនៅក្នុង Facebook ហ្នឹងសូមបងប្អូនជួយ share ជួយចែករំលែកណាมันខាតបងលុយកាក់អីទេហើយក៏มันមានអ្នកណាដឹងដែរគាត់ថាជួយ share ឲ្យបងប្អូនយើងទាំងអស់ជ្រាបជាព័ត៌មានដូច្នេះហើយឱកាសល្អគឺមានតែពេលនេះទេគឺបើយើងទុកបណ្ដោយយូរតែថ្ងៃក្រោយទៀតអាហ្នឹងយើងមិនធានាថាទឹកដីខ្មែររបស់យើងនឹងបានគង់វង្សទេដូច្នេះបាទបងប្អូនចង់ជួយជាតិយើងស្រឡាញ់ជាតិយើងហើយចង់ឲ្យរួចផុតពីនឹមត្រួតត្រារបស់ពួកអាណានិគមយួនបាទថ្មីនេះគឺបងប្អូនត្រូវតស៊ូឡើងណាប្រុសគ្នាឡើងហើយការចែករំលែកព័ត៌មានហ្នឹងគឺដូចជាបានជម្រាបអញ្ចឹងគឺ share គ្នាជួយប្រាប់បាទពីរឿង share ពីរឿងនេះហ្នឹងនៅក្នុង Facebook ហ្នឹងគឺมันអស់លុយมันអស់កាក់ទេដូច្នេះហើយបងប្អូនឃើញហើយថានៅក្នុងប្រព័ន្ធបណ្ដាញសង្គម Facebook ហ្នឹងបើនៅ Facebook របស់កប៉ាក់នៅកាណាដាហ្នឹងគឺខ្ញុំតែងតែដាក់ថាឲ្យបងប្អូនជួយ share ផងបើស្រឡាញ់ខ្មែរហ្នឹងហើយដូច្នេះសូមបងប្អូនជ្រាបហើយជួយប្រាប់ដល់បងប្អូនយើងបន្តគ្នាណាឲ្យបងប្អូនយើងបានដឹងហើយយើងមានតែជម្រើសនឹងទេណាដោយបងប្អូនបានជ្រាបហើយយើងធ្វើអ្វីក៏មិនបានបាទយើងធ្វើអ្វីក៏មិនបានដែរសូម្បីតែអ្នកនយោបាយណាយើងសប្តាហ៍ថ្ងៃហ្នឹងយើងកំពុងតែត្រៀមបោះឆ្នោតណាយើងចុះឈ្មោះក៏ប៉ុន្តែថាការចុះឈ្មោះសប្តាហ៍ថ្ងៃហ្នឹងយើងមានសង្ឃឹមដែរឬទេថានឹងមានភាពប្រក្រតីនៅថ្ងៃបោះឆ្នោតខាងមុខនេះព្រោះគ្រោះថាមានឈ្មោះស្ទួនមានពួកយួនចូលប្រឡំចុះឈ្មោះដែលយើងឃើញគ្រប់
ផែនការទាំងអស់គ្រប់ទង្វើទាំងអស់ដែលគេធ្វើដើម្បីចង់បន្លែបន្លប់យើងដោយពីការអាណត្តិមុនយ៉ាងដែរបាទដូច្នេះហើយយើងអត់មានសង្ឃឹមទេហើយយើងឃើញហើយអ្នកនយោបាយកន្លងមកគេតែងតែនិយាយថាគេមានតបគេមានអ្វីទាំងអស់យើងធ្វើអីមិនកើតទេបាទដូច្នេះហើយបើឮសម្ដីទាំងនេះហើយគឺថាបងប្អូនមិនដឹងថាត្រូវរកពឹងអ្នកណាទេណាយើងឃើញហើយអ្នកនយោបាយខ្ញុំដែលកំណត់របស់ខ្ញុំផ្ទាល់តែទស្សនៈរបស់ខ្ញុំផ្ទាល់ខ្ញុំគិតថាវាអត់មានសង្ឃឹមទៅលើអ្នកនយោបាយណាមួយទេឥឡូវនេះលើកលែងតែ2 3ខែទៅថ្ងៃមុខឬក៏ឆ្នាំក្រោយនឹងគេផ្លាស់ប្ដូរចិត្តកំណត់យ៉ាងម៉េចមិនដឹងទេក៏ប៉ុន្តែបើយើងមិនគិតគូរពីរឿងអភិវនីឲ្យប្រទេសឯកោហតលេខិតអីអង្គការសហជីវជាតិគឺយើងម្ដងទៀតដូចឆ្នាំតាមពីសម័យចាក់ទុកទី2នឹងទេអានឹងយើងមិនអាចមានសង្ឃឹមទេបាទខ្ញុំសូមបកលនីតិទីទៅឲ្យលោកច័ន្ទវងម្ដងបាទបាទសូមអរគុណលោកសរៀនបាទបងប្អូនកូនក្មួយដែលជាខ្មែរនៅឯកម្ពុជាលោកដឹងខ្លួនឬទេថាប្រទេសជាតិកំពុងប្រឈមនឹងមហន្តរាយដ៏ធំធេងតាមសង្កេតមើលអ្នកដែលធ្លាប់អល់ភ័យព្រួយថាប្រទេសជាតិនឹងវិនាសទឹកទីនោះមានតិចអ្នកណាបាទប្រកបហើយមាននិន្នាការប្រាថ្នាឲ្យមានការផ្លាស់ប្ដូរពួកមេខាងលើគឺចង់ឲ្យដកអាខ្វាងចេញព្រោះគ្រប់ស្រទាប់ប្រជាពលរដ្ឋគេធុញទ្រាន់នឹងអាសម្ដេចខ្វាក់រូបនេះដែលវាផ្ដាច់ការស្ដាប់ដោបយកផលប្រយោជន៍ពីគ្រប់វិស័យស្រទាប់ដឹកនាំគ្មានអ្នកណាចង់ប្ដូរផ្លាស់របបនោះឡើយព្រោះគេខ្លាចអស់អំណាចអស់សេចក្ដីសុខអស់ប្រាក់សម្បត្តិដែលគេបានប្រមូលមករឹបស្ទះសវត្ថិនេះខ្ញុំមានថាស្រទាប់លើខ្មែរទាំងអស់សុទ្ធតែមនុស្សគំរក់ចូលដៃចូលជើងជាមួយនឹងអាចងាយខ្វាងក្នុងការពុះជ្រៀកចែកលក់ដូរមានតពូលខ្មែរនោះទេមានមនុស្សដែលគេនៅមានមនសិការជាតិនៅស្រឡាញ់មាតុប្រទេសរបស់គេតែពួកនេះមើលមិនឃើញផ្លូវចេញគ្មានសេចក្តីក្លាហានក្នុងការប្រឈមនឹងការពិតដែលថាពួកអាមេដឹកនាំកម្ពុជាវាជាក្រុមចោរវិញ្ញាសបរទេសសន្មតថាលោកអ្នករស់នៅភ្នំពេញគ្រួសារជាអ្នករាជការចិនខ្ពស់ថ្នាក់ជារដ្ឋមន្ត្រីរដ្ឋលេខាធិការអីបើមិនអញ្ចឹងទេក៏ជាពួកនាយកហ៊ានឧត្តមសេនីយ៍កាយពេញស្មាបើអ្នកស្ថិតនៅក្នុងឋានៈបែបនេះលោកអ្នកហ៊ានធ្វើអ្វីដែរទេបាទជានឹងគិតថាអ្នកឯងទូលផែនដីមិនរួចហើយនឹងងាករកឃីជាទៅរកទុកចិត្តអ្នកណាមិនបានព្រោះសម័យប៉ុលពតនិងសម័យសាធារណរដ្ឋប្រជាមានិតកម្ពុជាគ្មានអ្នកណាទុកចិត្តអ្នកណាបានទេចំណែកពួកពាណិជ្ជករពួកអង្គញាអង្គងប់គេក៏មិនរវល់រឿងយួនយកស្រុកឬចិនចូលស្រុកស្អីអស់នោះដែរមានយួនចិនកាន់តែច្រើនមុខរបររបស់គេក៏កាន់តែចម្រើនគេទៅចង់ដូររបបធ្វើអ្វីជាពិសេសបើដូរអាខ្វាងចេញក៏ដូរជាធ្វើបំផុតហើយព្រោះពេលនេះតារាបណាគេចែកជារយហើយប្រកលហ៊ុនរបស់វាគេអាចធ្វើអ្វីក៏បានទាំងអស់ហើយតែនឹកឃើញចង់បើករោងចក្រចង់បំពេញច្បាប់ពលកម្មច្បាប់អន្តរជាតិធ្វើដល់ណាក៏គេមិនឈឺក្បាលពួកអធិការកិច្ចឲ្យតែលុយវាបន្តិចទៅបាត់មាត់ដូចគេចង់បានមានប្រជាជនរងគ្រោះដោយសារអំពើអយុត្តិធម៌សង្គមមិនប្រមាណអ្នកនោះទេដែលនឹកខឹងដែលលួចជេរអាខ្វាងគណៈដែលនាំគ្នាលើកឆ្កាងរូបថតវានឹងប្រពន្ធវាទៀនទាតវ៉ាឬក៏សុំឲ្យវាជួយដោយស្រែកពាក្យស្លោករោគយុទ្ធធរនោះហើយបើជនក្រីក្រនោះទៀតពួកគាត់ក៏កាន់តែពិបាកគិតរឿងប្រទេសជាតិណាស់ទៅទៀតដែរព្រោះគំនិតរបស់ពួកគាត់ក៏រឿងបំពេញក្រពះធ្វើយ៉ាងណាឲ្យបានស្អាតបានឆ្ងាញ់ទៅនៃថ្ងៃមួយថ្ងៃជីវិតប្រចាំថ្ងៃវាស្មុគស្មាញណាស់ទៅហើយមានពេលឯណានៅមកគិតពីរឿងបដិវត្តយ៉ាងទៀតអីទៅបដិវត្តហើយអាបដិវត្តពណ៌ហ្នឹងវាយ៉ាងណាតិចអ្នកណាដែលយល់បាទអ្នកដែលអាចមានពេលបានគិតគូរពីរឿងស្រុកទេពីរឿងនយោបាយខ្លះប
ก็เคยเมียนตาพวกปัญญาวันคลาพวกยุวนิสัตคลาแล้วเมียนดงทางเพื่อการเปรียบเทียบแต่ปะเนาะนี้บาเหมือนเต้ากรมระบาจังไรขวางคือโกนโกนเวียนนั้นติงบาลออกแต่หายดูกลายเตยเชียสินาเนี่ยสินาปรุนในความเยียบาในกรมเพื่อการเกเคลื่อนเปลวตามด้านสถานการณ์นโยบายตามระยะวิชุของไปกำตกโดยวิชุขมาปิพบโลกระบาเยนิตอย่างการนักเกี่ยวกับวิชุทอมทอมเห็นเงินเปลวแต่สำหรับเมื่อตุลตัวกำจานสบายหนึ่งในที่เซนเซนกลายเป็นนี่ก็เป็นเฟซบุ๊กนำไปทอดเซลฟี่บางไฮมุกเนียหนึ่งบ่งอวดเนียตีเพียบเงียบบานระบบปวดเก๋นะก็แต่เป็นนึงไอ้บรรทายเลยนี่สติสก็เมียนเกย์ยกก้นเซนเซนมาแล้วกี่ไลฟ์ออยเมอร์เริ่มไงแทนตัวปนึงก็ออกจากห้างมาใช้มาใช้เรียนเปรย์แอนน่าหนึ่งหมกกิดไปเรื่องสกเตการบัตรเตนั้นก็แฟนซีวีไลเมื่อตะทางหน้าก็เคยแต่อาเกียกลัวถึงครึ่งถึงเกรงห่างนี่ห่างนู่บาดไงนะแต่เมื่อไอ้คิดจะนุ่งเกมันเมื่อเด้ว่าจะเมื่อกำตายจุ่มเป็นส่วนเก็บเนาะแล้วทำไมกลายเป็นเจ้าประเทศซีวีไลถึงไอ้ละหายจับชมอเจี๊ยบเรียกเจ้าอาจารย์อาชาริยะทหารน้องผู้ยื่นขมายเจ้าสลบเมนเทนไฮก็เคยเลี้ยงตายวิชุขมายปิภพโลกเยอร์นิเต้แต่ความใส่ลงล่างเจ้าอักควางพองของวอลขมายต้องสลบบาบาลางพองแต่เจ้าหนึ่งตกบ้ามาได้กัดบ่าเจ้าหนึ่งตรำบ้านอะไรน้องเลือกบ้ามาจนละตรำเลยบ้านแล้วเจ้าหนึ่งตรำบ้านว่ะต้องเชื่อรถเจ้าสลบเอายวนโจมาถึงนัวเตอร์ได้ขมายได้นั่นก็ได้บ้านเงินมาเนี่ยบางสื่ออีเมลมาเจคิมตาจ่าตากันใจจังเอาขมายบ้างมาได้ก็มันมาเรียกจำปาตกกรรมมาคุณไอ้เต๋อไอ้ก็บ้านแต่หมั่นจังมาเช้านี้ก็เบียร์บ้านประกาศจางเลยจางกี่ฮาร์ธาตบไก่นึงเราสอนแต่มอดแต่เป็นน้องเต้เข้มตัวเมียนสมัติเทียบหรือหลักเทียบเอ้ยนั่งแบบดังน้ำปลาตะกงปลาตะกังในน้องนำไปช่วยไอ้โลกเนี่ยแต่น้องน้องสลบมันด้วยพอดปีสถานเทียบแต่เข้มคิดท่าเดี๋ยวรถนะเสียงสลับรถท้าวิจิการสลับถึงรถไปแต่เอาโลกเนียนเนียงเราทนตรำบานเข้มเราช่วยถึงมือตัวเอ้ยเข้มย่อทารุณเนียงคลาคิดท่าบานแต่หนึ่งห้าจังบานไอ้ทีบางทีเมื่อชายชายมันติดเมื่อผมเฟื่องเมื่อแต่ของกายนกนองอันโดงบาสับไทยนี่บันไดไอ้ตัดไอ้นั่งเรียนกลางนะแต่หายยังไอ้เมื่อเคยเพียบข้อขี้เรียนสกไฟเยอะหรือมันไปไอ้ตัวง่ายได้ขนาดตัวสกซีมันติดนั้นก็เคยนำไปข้อขี้หลายตัวที่เรียนติเรียนกรุ๊กรงแต่ปุ่นนั้นก็เกินแล้วกรุ๊กฉบับแต่ข้อขี้ปีสกไฟเยอะแล้วปู่อ่ะแม่แม่ไปเธอไอ้สายตาหนึ่งเจ็ดบาทยังจังเอาขมายเยอะอยู่สอบปีกาบังกาสังหะบุรีนอกสอบขมายว่าเธอสอบขมายเอาตัวเจอสังหะบุรีไอ้เด็กยังต้องเอาเจนโจเป็นตัวเองยังไงเด้จังเอาตัวเจออิสราเอลแล้วอาซีเดียสเน่ว่าประเทศโตเงินตายเมียนกำลังไอ้ตุ๊บตัวจะมวยนั่งสเปรย์บางจุ่มตื้อปัญหายังเมียนมนุษย์ประเภทอควางประเภทไอ้นิ่งจานเป๋ยว่าบ้านมันติดแต่ก็คงเป็นอ้อสังคมบ้านมนุษย์ออลๆบอกมาเราครองสต็อกในตลาดนะกระนั้นแต่กินน้ำขี้เนื้อเงียบสักเพราะกิจเคลื่อนกับรู้ว่าโลกมนุษย์การไรสร้างในสหรัฐอาจจะเฮียนเฟอร์เลิศกระนั้นบางเชียงเกย์ไอเฮียนยีจราเวียก็หนึ่งกระเจ้าเมื่อนาจังระเบยเฮียนประมาทเงี้ยเงี้ยควางบ้านมันเป็นมนุษย์ระบาดเวทีเวียก็จับดักกุกผมพลิกเจ้าตำร่องมาโดยเชียร์จากในระบบโลกกิมซอกและเราซอกซอกก็ต่อเจ้าชนะปะยุนบังการท้าเจเนะสำรับโลกแกงไรเดนเต้นโลกก็นี่เย่ผมขอเทโดยเพราะโลกแกงไรบานริกวนชนะปะการนำนายให้โลกก็เต้าเกี่ยสำรับบัดมาเต้าบานเหม็นปูอาชนะปะการนำนายเต้ตาเทียนหน้าเราตีบอมพอดอักวางเยาบันพดดังเอ่ยจับโลกกึมจบดักกุกมวยน้ำประมวยคายเราเน้นก่อนมันตันเจงแบบนี้
hay chân tẹ viết bằng bay rồi liên kia lại nào nó tiệt bà rồi cầm sóc tầm miền lùi ná giờ tôi xoan viết bà mình xoan viết để ai chọc cục một tò thế là nó sóc không ai đôi chị ông liên nhà này hiên tò nháy thì mùi nâng à khoang thì ra ấy bà miên cầm miên tạ cầm việt nà đã dốn về tục chiệt thẹ rư chiệt tinh môn xâm bạc của họ kì anh thà sóc không ai miên ra đây thiệt nên miễn sức mà nốt cái tá rồi mà miễn mà nước ai thì dễ ai chê kê dễ ai tôi chưa lục xong ấy có chế bàn và trong sân thái ca bà chụp bọn bà ní ta dương ai thơ vậy bà khách ta nó tiêu đàn mà nốt ô lô đàn nó miễn xét xa lô Campuchia nằm khiến nó xuyên sạch mình prong krao làng có đô khó ở tư chiệt trâu nốt ta ở vấy nâng cả làng bà lô bà nít gà pha tiền nế ในที่อาจจะยึดจุดจนกองปรับเชียร์รุมดาประชิบุรัตขมาย KPNLF หนึ่งที่อาจจะในโรงเรียนวิทยาศาสตร์นโยบายช่องโป้ในสกอวิทยาลัยกลางกุ้มหนึ่งที่มีการเว็บไซต์กันเล็กขมาย KUMNITKHMER.com โรงพยาบาลเซอร์อัตบัตมุยเซรีกรามจำลองเชิงถาโนเปลมนุษย์อ้อในสกัดทีมทีมุ่ยดำเนินสิกระไดแต่ฟ้องโดยตาตนี้บ่ามรามครูคงจื่อในประเทศเชนโบราณปรามร้อยหาสมุยมุนคริสักร้ายดาวบุญร้อยเจ็ดสับบุญมุนคริสักร้ายบานรุมลึกมนุโลกถาเนี่ยมันอายบางสุดเผาให้มันบานเรียนเอาไว้สักปีสุดเผาหนุ่มไรประพุทธกบานบ่งเรียนมนุโลกเชียงปีปันปรามร้อยนำมาหายได้ถาบกวลมนุมันการเจ้งที่รัฐพอลในการคิดอารมณ์กวนสมนิษฐ์มียางนำเกิดรางฐานสู่สมนิษฐ์มียางเตี้ยนำเกิดจอทานรอคือครวนกว่าให้นายกสมนิษฐ์ต้องบังการไปพบมุ้ยสำหรับตัดรอนเอาตามกับคิดกัดเจเนตตัวโคตรเร็วเลอเอาไว้ในเกิดบ้านหรือเป็นบ้านเถอะเรียลโลจอนเอฟเคนเนดีมาปันบนรอยบัดปรมปีดาวมาปันบนรอยหกสิบใบอาทิตย์ประเทศในสุดใดอเมริกันที่สามสปรัมบานไทยทามนุษย์เนี่ยอายหนึ่งสลับประเทศเชียงของโลกอายหนึ่งลิกหลังหายอายหนึ่งลิกจอกหรืออายสมนึกระหว่างมนุษย์โลกวิ่งนั่งรั่วมีชีวิตเต้าไทยหมกเตี้ยทางโลกเนี่ยนิพนธ์ดอลลาร์ใบเชียร์อาร์ลมองมันเนี่ยฟิโลโจฮันฟุฟกังฟอนเกเตมันจะเทถาดังนั้นเราเหมือนกันกรุบกรันที่ยังเราอนุวัติที่เมื่อฉันเตะให้กันเราเหมือนกันกรุบกรันได้ยังเราเพื่อนแล้วปฏิติกรรมเนี่ยคิดพิจารณาโยบายอัตราเชียร์เกี่ยวลองเราใบใบเนี่ยคือโลกเอ็ดมันเบิร์กนำมาปันตีร้อยมาไพ่ประมุ่นเราปันตีร้อยเก่าสุดของปีได้กี่บางโยกมาอารมณ์ลึกรอโฮดเราสับไงเมียนใจถ้าเรื่องแต่มวยคว้นได้จำไม่สำหรับเจจุนเนี่ยในอำเภออักระคือบุคคลมนุษย์และละอ้อนสกัดนี้มันเฟ้อไปสองนาทีกว่าเรื่องแต่มวยคว้นได้จำไม่สำหรับเจจุนเนี่ยในอำเภออักระคือบุคคลมนุษย์และละอ้อนสกัดนี้มันเฟ้อไปสองย้ำสมเด็จตรัสบอกเพียงสมใดระบังเมดังน้ำจระน้าเพนซันดันทอลิสนองสัตว์วัดที่ดับพมบุญวิโลรัลฟ์วอลโดอิมเมอร์สันนำมาปั้นปรมใบร้อยใบดาวมาปั้นปรมใบร้อยแปดสิบปีในเชียร์ศาสนาวิทูเชียร์อเมริกันดาวเมียนเอ็ดเทปอลเพลกมนิตมาเลสยมตั้งแต่ปีเป็นยมจับดามเตรียมที่มวยนาวสกาวิชไลฟ์น้องชนะมาปั้นสมบูรณ์ร้อยหกสมุยสมเนรบอลโลอิมเมอร์สันดับบานบอมพอลกมนิตชมทามนุโลกเมียนสมาร์ตเพียร์ไอสมรักเทอร์บานเราเอาไว้ไว้เตอร์แต่ต้องอ่อนโรงพยาบาลแพร่เจียธาเปรวิเลียเรานี่กระโดดหยุดกรุบเปรวิเลียได้วิจิตเปรวิเลียโดนละอ้อประสาประสนาบ่ายเยอะดังหาตายเยอะจังยกเปรวิเลียนู้สะเถอไว้นักประเทศกัมพูชีสักไห่อายุชีวิตประเทศจีดมันอาคิดพอดปีกาประยัดเวียนขมายต่อสู้มาแตกละที่ประเทศจีดไปมันขมายกันอำนาจประกาศนักเล่ากาดักนำระบาดโลกในยุโรปไต้หวันไซน์ในบอนในขณะปะประเทศชนกันอำนาจเราคงต้องอธิบายช่องแผ่นนี้จำส่งนายนำบอมโอนเอาเป็นนิสสาชิมวยช่องอภิรัติประเทศตะปไตยและเราบอมอำนาจราชการหุ่นแสงกุมเรียนกุมไห่บกประโยคเนียนใบกระถาขันขังเหลือบางห้างเราตัดสนาถาการคิดอารมณ์บุคคลมนุษย์ย
chia lạc tập hóa này đồng nào chứ biết, đã đo nâu vì nhiên dâu khởi, cứ perception, là chia cả ta mùi, chung rừng dương, ở phơ, rư mình phơ, nâu sẽ cầm một phép ở vầy mùi, hãy cứ khuôn dương đi ai hai, chứ nhé, tụi tôi khó trâu lỡ ăn ạc quát ở rõ phải chế chết. Các tông mai bàm rõ đào thả, kết hai sần cù. Các thị bạch chế tương tay, rư democracy, chia lạc thị cực rô mùi, đào ông cơ phía phu mì sang Greg Brown, chmoh Athens, rư A Thánh, chia rắc tì mùi, nọc nông lộp, mặt áo cơ sao tăng tạc kỳ nông tạc vật tì phrăm, môn cư sạc rạc mầm lè. Một lạc thang cư, nây rõ bạp cực rô rô bà A Thánh, cứ chô, nô lỡ mô lạc thang, chùm nư rõ bạp bò răng Greg thà, kế chê mân ưu mê giới phía, nâng bên ta dọc đăng cực quan nô bì kạch cao. Bò răng Greg dọc nâng chưa thà, การชรวมของกิจการในองค์เพียรภูมิศาสตร์อาตัยเจียเพริกเกตนั่งเจียกิตยอระบอบประเทศเรียนเกรกถึงมูลการยกดังหนึ่งจุดเนื้อมันคล้ายไปเจียวัปปะทอเกรกโบราณแต่บันเทิงกิจจตุกแต่เจียมูลฐานเครื่องในวัปปะทอหนึ่งในกลุ่มแม่ระบอบอารยะทอปิภพโลกทางเหล็กได้เปียธาวัปปะทอหรือสมดาวตัวเลยเจ็ดกลุ่มนิดเอริยาบัตระเบียบระบอบระบอบมนุษย์เสียตู้เต้านครสังคมคือประเทศเรียนเกรกถึงมูลกิจเชื้อชาติเองเช่นก็บรรทายประเทศตัวรัฐมาเยอะนั้นเพื่อตัวกาบังคับบังเรียนรับโรยชนำเอากรบกอบคลายบปรากาเปียสับวิจิตรกลเขียนเมตต์น้ำระโหดดาวสับครุ่นวัปปะทอขมายปีโบราณเมาคือเจียววัปปะทอดัดดามนุษย์แต่งกายแต่งกายง่าเอาเล่าขนมตรงเตสุผิดหายคือยังมีอ้างบางทีเนียนจิตทางวัปปะทอขมายมันได้สกลทาอาวัยเจรติประเทศปฏายไล่นักน้องเปียกเกรดเดโมกราเซียเนียนเปียเดโมสแต่บอกปลายจิตขมายทาเรียหรือปลรอดนุเปียกราเซียบอกปลายทาครุบกรงหรือรัฐาภิบาลคือบุคคลเนี่ยหนึ่งบุคคลที่มีหายดาวเกรดโบราณเฮาท้าเดโมสนู่นาทีเดโมกราเซียหรือเดโมสโบกหนึ่งกราเซียในในท่าเรียหรือประเจปรัตเจเนกรุปกรงก็คือประเจปรัตเจเนกรุปกรงองค์เพียรภูมิศาและฮาวท้ารัตและนี้ให้บันจิมิเตียสลาวทารัฐาภิบาลว่าประเจปรัตได้ประเจปรัตหนึ่งสำหรับประเจปรัตกรมคลายต่อสู้มาแตะตั้งแต่ปีจนนั้นนักบันฮาวลัทธิเดโมกราเซียท่าเชียลัทธิประเจตุปไตยโพลคือเมียนเรียหรือประเจตุรัสเกียอธิปไตยนกน้องกาตรุดโกรงนกโก้คือท่านกน้องลัทธิประเจตุปไตยยังเลือกน้ำกลางประเจเรียหรือประเจตุรัสเกียทมนกน้องรบกวนรัฐไทยมากราบลัทธิประเจตุปไตยได้เลือกน้ำกลางประเจตุรัสเกียทมคือประเจตุรัสในเชียจะวายเนี่ยหรือเกียตัวไม่จ้าระบอรัฐไทยมาหรือตรุดโกรงรอดในจำนวนโบราณสมัยอังกฤษภูมิศาสตร์โดยเชียโบราณเกรดังนั้นตุ้มหงโต้ให้ประเทศประเทศเล็กก็มีจำนวนเต็มประเทศเรียกเพื่อการครองรัฐอาตัยดาวิตโต้ครูนประเทศประเทศต้องอ้อจุดจุ่มเขี้ยดาวสามเยอะคือเชียร์เยอะเยอะเตียงกำนับเปลือกเกจเชียร์ปีกโลกเฮียมตีปัญหาเหนี่ยนี้ดาวกระดอกไรเกจเพื่อการสำราญเยอะดาวตัวหนึ่งนู้นหนึ่งกำไรที่บังการบับดับใบอนุวัติสกเรย์สำราญเยอะทั้งนู้นให้เกจเชื่อเรื่องอภิบาลรอดอาอนุวัตเอาไว้ไว้ในปรัชบางสมรัยรุ่ยมหาเลยประปันกรุบกรงนี้เกี่ยวท้าลัทธิประเจติปไตยบริสุทธิ์หรือลัทธิประเจติปไตยอนุวัตโดยปรัชตัวกูจงจำได้ท่าการสมัยสมัยเชียโนในโลกนาจีประมุกรวดสมัยบางต้นไตรเพอสมัยเกียรติในขนมคมนิดลัทธิประเจติปไตยหนุ่ยไอแต่บรรดากระตุ้ยลัทธิประเจติปไตยมันตรมดอกรวมวัปปะทอที่สุพีรับโรยชนำเวจะรึเจ้าเป็ดหายรู้โจรมาดาสมัยทำไมดันเลียนตัวเตะเลียนตุ่มหุ่มทมเทเลียนประเจติปรัดรับโรยเลียนเนี่ยหายปัญหาในนี้ก็มีแหละขณะตั้งงานไก่เลงการอนุวัตลัทธิประเจติปไตยบริสุทธิ์ดาวประเจติปรัดคนไอ้ตัวเป็นไอ้เธอมันต่อเจียนบานให้เกาะบานเพื่อตัวมันละดาวสมปันกรุกกรองสมัยเอาท้าลัทธิประเจติปไตยดั่งนางโพลคือประเจติปรัชเชื่อเรื่องไปกิจวัตรช่วยชั่วไอ้เธอเจียนดั่งนางกี้นกน้องรัฐาบิบาล
นี่คือหาวทากับบอชนาวแต่เชื่อลัทธิประชาธิปไตยนี้แต่วิธีคือเราไปเวลีดังกำลังที่นำเสนอบอชนาวสมบัติการบอชนาวนี้คือการแต่เชื่อดำเนินการมุ่ยในลัทธิประชาธิปไตยแต่ก็นอกลัทธิประชาธิปไตยสารเกียรติติงลิงดำเร็วมุ่ยเอาเมียนการตัวตัวสกอลการอนุวัติและโกลการซิกสมาร์เนีย equal rights โอกาสมาเนี่ยอีควอลออปปอร์ทูนิตี้นึงการตัวตัวสกอร์โดยเนี่ยอีควอลทรีทเมนต์หรือทำไมเอาเงี้ยจังจำจนชูนเปียกกัตถา ROT ดัสมาหนึ่งโดยเนี่ยปีเอาอภิบาลหรือมนตรีกรุ๊ปกรองตัวการพลัดโด change or replace รอบตามบัตรปัญญารัฐธรรมนูญใบ เอาประชากรดำเนินจำนวนการเชียงเกียงเมียนเอตบอลหรือจำนวนหรือการสำหรับท่อมถมเราเจอเรื่องไปขีดจนหนึ่งขณะปะนโยบายเอาการจับแบบไหนนโยบายเส้นเสียงหนุกน้องหรือบอสกรุ๊ปโรมทำไมอาราธิประชาธิปไตยติดประกาศหรืออาราธิประชาธิปไตยสารเกียรติไอเมียนวัตเตอร์เมียนบ้างและคันเชียงมูลธานจำนวนใบเราแต่บานบุ๋มปิ้งเชียงมุนเซนคือที่มวย เราเมียนการประกวดประเจงดังเมียนสาระสำคัญเราเวียนกรมเนียนเนียนบุคคลเนียนเนียนต้องการดันดามยกตรงไหนหนามุ้ยนกน้องรัฐบาลที่ปีเราเมียนการชั่วร่วมนโยบายระบบตัวรอดดาวสักกัมหนึ่งดาวเมียนกับเด็กพวกต้องการเชื่อเรื่องในดังนั้นมันโกนนโยบายเนียนเนียที่ใบเราเมียนสไลพีซีเวลหนึ่งนโยบายดังไม่เชื่อในรับรองเพียบสักจระ เริ่มเติมในการประกวดประเจนนโยบายในการจูรุ่นนโยบายทีมุ้ยนั่งตีปีเอาเลยนี่ในขณะจากใบคือสเปนเต้เราประเทศใหม่เรื่องแต่เมียนการเรียกจอมบอชดาวตามกับนัดเปลวโดยเมาส์เมย์จูเรียนเรื่องแต่เมียนกรมในบุกโกลโชชมาการประกวดประเจนดำเนินไปจูดเพื่อทำเนียนรูปกรรมบังกรุ๊ปเก็ตหนึ่งเรื่องแต่เมียนโฟร์ฮัตเอาจุดล็อกมาเรียนได้ถ้าบ้านบอสนักสตาร์ดา เวียนเป็นกรุ๊ปรันถ้าเมียนลัทธิประชาธิปไตยสารเกียรติเลยเอาไว้ดัดเราแต่คลายนุ้งคือบาบันดอกกระปุ่นลัทธิประชาธิปไตยเหมือนบานเทสเมาเปล่าอย่างไรเวียก็หนึ่งดอกเวียตีเป็นปิงในฟรีออในประเทศกัมพูชาเฮ้ยระบบรายการเวียนเป็นดอกเซ็งปีเปรย์ตุนเปลี่ยนในออของมวยไทยนู้นเท่คือเวซีเรียลด่ามวยไทยบันไตมวยไทยบันไต บางครั้งยืนเราเหมือนตรงดังครูหายเราตาบันทอนเจ็บกำเนิดหนึ่งเอริยาบทาเอาไว้ก็แจ้งแต่ละโมมใครองซาก็นึ่งหมอกดอกหรือที่ยึดคลายก็นึ่งมารนเลี้ยรนรถเฮ้ยย่อมเป็นสมจูนอัตบัตเราเปลือมนุ่งละอ้อเราสัตว์เสียมเพียปีอัมพีเราบอกรายการเราเลือกถอยเทียนเอาเรื่องในเงี้ยจิตีนอะไรอัมบายไม่ให้พิจิตรอัตบัตเราบอกโลกมันเป็นกับฟ้าเพียงเนี้ยบ้า พอเราในเนี้ยในสตาร์ทสตีกรุ๊ประบาดจำสมบัติจะคอมประมูลมาบางครั้งระบบดาวท่านเอากราวการดัดมั่งกลุ่มรั่วไปใส่ระบบผู้อาเป็นเจียยุนเรื่องนี้มาแล้วที่เลือกมาหรอจำต้องมีเยอะเลยซ้ำเพราะใครจะมาในใจซ้ำใจซ้ำมาประจำใจซ้ำมาอย่างใจใจซ้ำถ้าอย่างนี้เราไปคิดช่วยไม่วันเด็ดกองโจทย์เป็นน้ำไม่จำเป็นที่เชี่ยงดักมันเนี้ยเชื่อมาย้อนไปไหนมาสำนักละอ้อ เมียนเพลย์ยกกระสมบัติลุยกับข้อนุ่งตัวเลียงบ้านให้เป็นจูนตัวบอร์ดเตะก็ให้แต่เจ้าเรียกจีบ้าขนมเจ็ดอารบอเนี่ยแต่เป็นน้องก็เป็นตายบอร์ดเนี่ยเมียนบางสต็อกสตอมนกน้องประเทศกัมพูชามันอยู่เป็นฉากเตะเบียกันหนึ่งอยู่ที่เฮนฮาวอังตวิงเพราะสต็อกนี่ประเทศนี่นั่งเคลียร์ตัวขนมกระดาษใบบอร์ดอ่านโต้นั่งอ่านโต้เฮียโดยดักกัมพูชาเราบางเคลียร์รุ่ยกับเฮียตั้งปี สักวันมุ่นเมาโน่กล่าวลาบอกโอนกล่าวลาใครก็สวายโรควิธีลางกลมเนาสกัดเงียนต่อตัวตีดโดนเงียนในจำบางเตถ่าย่อมสลับเลิกโยเรื่องบอลโลกสาวเซกุมาและย่อมสมจัดตุกตาเจียบรอกไม้ดอกอัจฉริยะเนี่ยนุ่มเมาจุ่มเรียธาโลกเงียนแผ่นกาสงัดมวยดำใบจุยขมายเอาฤทธิ์พดปีกันดับในยวนเช่นหนึ่งประเทศนานาแต่ อย่างนี้ช่วยจิตติบ่งพอดมากำหนดจังเอาเมียนบาร์ไม่จิตเตสซอมาลิเราแต่มันพอดเจงปีนัดระวังกำหนดทำไมบ่าใจหมกตัวลงไปนี่จะได้เสียยิ้มระวังโลกสามเสกมาหนึ่งระวังก่อนเยื่อมวยจำนวน
trong cả bệnh nhẹ mà ở đây cầm cua nhẹ vịt chia xa mấy càng rồi mà liệu chất tục đạn nâng cùng hơi rồi vào lốp đây bị tức đây bị đáng nếu không tên mang xong ra chụp chê nó lại chê là chấm bạch lốp xong xe của mà phát đô vịt chia xa rồi xuyên mà đo môi trường hiến bị tiết từ khóa tôi chỉ việc xì bê dư dạng nào cả đời ขณะใดยืนมันต่อสกเรชีเยี่ยมแต่ตรงหนึ่งรายวิทยาศาสตร์นาซาโลกก็จำบัดเพื่อแต่บังฮันครุ่นโดยชาวอันตรายชีพของได้บังฮันเอเกไอวางเครื่องถ่าโลกเมียนเอาไว้แต่โลกอ้างถ่าชีเมียดาในจุ่มลายบ่อสายตัวหนึ่งจุ่มเงาดาวมาแห่เนียร์ว่าพวกพบวิทยาอาเมริกันหมดพอโลกอาเพื่อเอายืนต่างหลายจิตหมายเนี่ยจะดังตู้เต๋อหรือก็มันเคยจะแจ้งประมาณอย่างออกเนี่ยนี้ยวลบานการอาการะเงยออกจากน้องเช็ดเติมหนึ่งสื่อได้อธิบายระบบโลกบานกูดาวระบบก่อนยืงคือเพื่อเอาโลกซองเซกุมาคลายเตจีทนใจสมัยในสัตว์ปฏิมาเพยมุ้ยไอ้ไอ้บังกราสเติมระบบมาบานดอกเพียบไวสลาดหนึ่งปลายยาหรือสว่างออกจากใช่บ้างเงินทายยวนปรุนซีมปริมจันปริมหรือบารังเปล่าเจ้าอัปละอเมริกันแกะแกะรัสเซียอังเลไอหนึ่งบ้านต้องอ้อนี่คือหนังเชียโกดาวดอมฮอสจาร์บางเยอะมาคือเยอะหนึ่งบ้านสมรักเอาไว้ได้ยินจองบ้านแต่แต่มาตัวไปนี่เป็นเอาแต่เชียสบเป็นกันดาวใครตรองอะไรยังไงกันดาวเยอะหนึ่งเอาจำมือต่อสุดจีดมนุษย์ได้ขึ้นสบเป็นคือจะมนุษย์สลับเดียดนาอะไรวะมาเยื่อเราเกาะเราของเจ็ดได้เยื่อเราเมียนเปรียดเลือดสตรองอะไรรบกวนเวียนึ่งมันนึกสมานตัวจะสาสาทำไมเยื่อมันตันออกเมียนอะไรเอาล่ะนี่นี่กิจมิตรสมาชิกสมาชิกากรมร้องสหกุมไรองโกจิตีกรุบกรอบอ่านยำสมเสียประการนี่ประการสมาสิทธิคณะกรรมการปฏิบัติแต่ขนมและทางจัดการเยอะหาท้าขณะกรรมการเยอะอังเล่หาท้า management committee ย่อมสมอานจมูกบุญได้ตีขณะกรรมการเยอะหนึ่งมุกเงี้ยจูนโดนเงี้ยสักเลตราบุญสหกุมบริอังโกครุบครองได้ขณะกรรมการเยอะได้เมียนประเทศหนึ่งรูปอนุประเทศปีรูปหรือข้าที่การปีรูปหนึ่งเฮรันเนตปีรูปสหกุมเมียนสวนากอปีรูปในยังหาทาแกะปินิดสำหรับตรุษปินิดแกะนังนี้สหกุมคณะกรรมการนิยมการลานและการบอชนาวให้สมาชิกเพียบคณะกรรมการนิยมเมียนจำนวนกัมตีเนี่ยเมตราปรำประเทศเมียนมุกเงี้ยจีเนตดักนอมนั่งตัวคอสเตรลเลือสหกุมบริยังโกของการเพื่อเอาสำหรับบ่มนองทุกการก็ประชุมต่อสายปัญหาจุ่มกลมุกทุกการเตะตรงจมูกมัจจพานเหนี้ยปีกร้อยโยบอลใบต้อจมูกกรมตักซาปีบาลนึ่งตัวคอเสือจุ่มกลมุกฉบับอนุประเทศตัวมันตกรุบรองการเงี้ยช่องสหกุมไรองโกต่างมูลเรียกจำเลิกกุมโรงจำนายจำโนประจำฉน้ำนึ่งประจำอันนั้นดาวกรมชวนดังนำสหกุมนี้จุ่มนัวมุกเอาประเทศเรียกรำกรรมวิธีสร้างสองสำนองโต้ทอมไปบานเรียบร้อยไรอังคีโรคทนเสียงสำหรับโทรตรงสหกุมไรอังโกหนึ่งเพื่อแผ่นกาดำใบชิ้นตะกันโกลดาวในคาธิกาเมนตัวในตีเรียกรำกุมโรงกรรมวิธีจุ่มนัวรักษาเปลประเทศในอนุประเทศอวัตมีนหนึ่งเป็นเนตกาอนุวัตรสิกในสำหรับรบสหกุมไรอังโกจะโต้งเต่าสถาบันเนี่ยดำไปปงเรื่องการีจำราระบบสหกุมบริยังโกจัดใจเรียกจำการประชุมสำรับสำรวจเกิดการการยาไล่ตุกดะเอกสารต่างหลายเพื่อระบายกาหนึ่งตัวตัวบรรทุกในโปรดมิ้นของได้เทระยึดเกี่ยนตัวตัวข้อเต่ากรุบโรงภาคิการระบบสหกุมบริยังโกหนึ่งรับสมบัติได้สหกุมยินสถาบันก็เจเนตรุดเป็นเนตเราจำนายจำโนประจำไข่เตรียมเนี่ยชอมเนี่ยหนึ่งประจำฉน้ำเราเมียนระบายกาเจเนเลอะซอบังไฮเตอร์องประจุมปีเซกาประจุมประจำฉน้ำ
nâng chúi ca nghĩa ra hạ cung tổ tám ca chẳng bạc. Mẹt ra pra mùi, cái nãy trăm ca ni dọa, trô bàn trơ rơ đòi ca bọc nào. Tuôn nơi chi xe chiếc xa lại, nâng tài tám đòi cái nãy trăm ca ni dọa. Ấn nụ cái nãy trăm ca ni dọa, trô bằng ca lại, đòi cái nãy trăm ca ni dọa, tổ tám thiết chẳng bạc ở bọc ra hạ cung bởi ông cổ. Ấn nụ cái nãy trăm ca ni dọa, nâng trô rồn liê, vẫn tốt bị ca nghĩa, tôi chóc sọc cục. Bác kênh thà dương miên lại khăn được cả cho bàn loa. Kênh thà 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 lo máu, dương bùng bán, dương máu ăn uống vật và thật ra hãy rương sạp bạc rô bò xã cung dương, rô bò rô rèn cố miền miền trai, miền vềm. Dù dù mà đoàn khi ông nên lấy dương máu rùm lực tuôn là tí rô bò kênh hạ cà mạc cá. Nằm đây ở con dương thiết rô lực trên này. Yang percaya tuh nak kandik kak rupa sahakum, kia kumpi Bible rupa ye. Nambai akangnya, hai cien rumuk ban. Hai tau tu ni, kujia sama sepiet, nai kena kamakan ni yuk, anak pipi. Dan mencap dengan ka, cap pitkai ti mui ni sana, pipan da perembai, saai ni tau ba. Pertin, sang sepet. Anu pertin, nai sajakek, luk tak janti. Anu pertin, นายเกกาตูเตอโลกเท้าใหญ่อาเจริกาธิกาโลกขณะตกอาเจริกาธิกาโรงโลกทักเกียเฮรัญญ์โลกอินซรีเฮรัญญ์โรงโลกส้นสมบูอาเจปินัตหรือสาวนาโกเนตรีนิลสุกนเทียหนึ่งโลกเท้าใหญ่ บางเชียงบานจะตรงสาสัวกายอลฟรอกายอลโรมรบสามัยครูมต้องอ่อนหายดิฉันเองยืนจับอนุวัตโดยแต่บางประการบางอย่างนี้เท่าบ้างอารมณ์อย่างนี้ในสถานที่กรุบกรอบอ่านที่นี่ก็ใช้นิสสมเอวังสัตว์เนี่ยชอบเมตเตชอบเมียนเรื่องมวยเทียดจังจุ่มเรียดเพราะถ้าเยอะเจ็บขมายกูแต่นำเพียเธอเปอร์ เติมเปิดด่าควางร้องหรือดาวเวียนั่งเมียนครูเมียนไอสังคลานะเรื่องตายหนองวายหรือกรรดับรอเวียรับเฮยจวนคือดาวเวียเพิ่มพิธีลายครูเวียนั่งเร่าไห้เศร้าว่าผู้ยืงมาอย่างเงี้ยจำนวนจานไม่ให้เมียยังกลัวแต่ปลาบารมีหรือว่าความยืงสังครุบเสนอผู้เวียนบ้าง ยังน่าจะได้อักวางเวอุดอังที่บารมีบอเวียถ้าครั้งคราครั้งนะเราดอกจุลมัดปรับยืนปีกันจับดวงใจหรือจำนวนเศร้าบอเวียจุลเวียบางเกินเอาขมายเจ้าศพได้กลุ่มเรียมดับตีมงนางอรูเบียมุนเตลเวียทัวดำนาเตอร์ประเทศออสเตรเลียกาบิไทยกลุ่มแพทย์ตลอดมาเนี่ยค่ะบายจังถือบาบีเอาตัวดับเนี่ยมาตามวัดมุนเตล โรเฮียการฉน้ำร่มเห็นเนี่ยเจนเมตรูบ้านบอฟเลยจำเนี่ยบางปรับถาอันนี้เรียกพลิกครัวนในทวนายยังประกาศบรรลาช่วงบรรลาบ้านจำใช้กล้าวที่มันยังเรียกถาตาขมายยืนเราครุบตื้อตีเลยที่พบโลนี่กูตายรวบรวมเพียเพื่ออำเภอดักอาควางโปร่งโปร่งเพียตาเถื่อบ้านเราดีที่นะ Mas, kayak kerasnya menunjukkan, kerasnya ini, jadi penuh sop, evang, kepenembang.